섹션 1 오른발부터 시작합니다 오른발 포드 워크 왼발 워크 쉐스턴 오른발 포드 스텝 왼쪽으로 2분의 1 하프턴 오른발 포드 왼발 사이드 오른발 투게덜 터치 오른발 사이드 왼발 투게덜 섹션 2 오른발 크로스 왼발 히치 왼발 크로스 오른발 사이드 왼발 크로스 왼쪽으로 4분의 1 턴 오른발 히치 포드 투 워크 오른발 왼발 3시 방향입니다 섹션 2 카운트 1 2 3 4 5 6 7 8 섹션 3 포드 만보 오른발 포드락 블릭 커버 백 홀드 백만보 왼발 백락 블릭 커버 포드 홀드 3시 방향입니다 섹션 3 카운트 1 2 3 홀드 5 6 7 홀드 섹션 4 오른발 포드 스텝 왼쪽으로 2분의 1 피버턴 포드 투 워크 오른발 왼발 슬로우 스웨이 오른쪽 왼쪽 9시 방향입니다 섹션 4 카운트 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 4 5 7 9 8 9 8 1 2 3 5 9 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 10 11 12 12 12 12 13 13 13 13 13 13 14 14